Hi friends and welcome to my channel. Nenu Vinitish Reddy. Ee roju ee video lo Force Motors varu kottaga launch chesina the all new Force Balvan 400 super tractor gurinchi aithe telusukundamu. Intaku mundu Balvan 400 unde aa 400 ki update ga 4 cylinder engine tho ee 400 super naithe market loki launch chesaru. Balvan series lo inka Balvan 500 kuda undi. 500 వచ్చి 50 హార్స్ పవర్ గల ట్రాక్టర్ మరియు ఈ బల్వన్ 400 సూపర్ వచ్చి 40 హెచ్పి కేటగిరీ గల ట్రాక్టర్. ఈ వీడియోలో ఈ ట్రాక్టర్ గురించి తెలుసుకుందాము. ఫ్రెండ్స్ మీలో ఎవరైనా 40 హెచ్పి రేంజ్లో ఏదైనా ట్రాక్టర్ని తీసుకోవాలి అని అనుకుంటుంటే ఈ బల్వన్ 400 సూపర్ కూడా ఒక మంచి బెస్ట్ ఆప్షన్ అనేది చెప్పచ్చు. ఎందుకంటే మైలేజ్లో కానీ పవర్లో కానీ ప్రైజ్లో కానీ పర్ఫార్మెన్స్లో కానీ ఈ బల్వన్ 400 సూపర్ అనేది చాలా బాగుంది. यह ट्रैक्टर को ऑन रोड प्राइस वे 630,000 650,000 मन आंध्र तेलंगाना तरवा ट्रैक्टर उ फीचर्स माटाते ट्रैक्टर उ मोदी मुख्यमंत्री फीचर वी मर्सिडीज़ बेंज डीलर इंजन अंडी बेस्ट माइलेज क्लेम चेस्तुंदी ई इंजन तरवा इंजन या एमिशन स्टैंडर्ड्स वे ट्रेम 3A ट्रैक्टर की 3 संवत्सराल गानी लेक 2000 गंटल वरकू अयिते वारंटी उंदी. तरवा फीचर वी ఈ ట్రాక్టర్ లో ఉన్న గేర్ బాక్స్ ఈ గేర్ బాక్స్ వచ్చేసి కాన్స్టెంట్ మెష్ గేర్ బాక్స్ మరియు రియర్ ఎక్సల్ లో ఉన్న రిడక్షన్ వచ్చేసి ఈపిఐ రిడక్షన్. తర్వాత ఫీచర్ వచ్చి ఫుల్లీ ఆయిల్ ఇమర్షన్ బ్రేక్స్ ఇంకా పవర్ స్టీరింగ్ ఉంది, డ్యూయల్ పిటిఓ ఉంది, అల్ట్రా మోడర్న్ బాష్ హైడ్రాలిక్స్ పవర్ స్టీరింగ్. ఇవే ఈ ట్రాక్టర్ లో ఉన్న ముఖ్యమైన ఫీచర్స్. ఇప్పుడు ఈ ట్రాక్టర్ యొక్క డిజైన్ గురించి మాట్లాడితే ఫ్రెండ్స్ ఈ ట్రాక్టర్ యొక్క ఓవరాల్ డిజైన్ అయితే ఏమీ చేంజ్ చేయలేదు అంతగా. यह ट्रैक्टर का कलर वी डार्क ब्लू टाइप कलर उंदी. फ्रंट लो बल्वान स्टिकरिंग उंदी. बैडजिंग मात्रम फ्रंट ग्रिल के उंदी. फोर्स लोगो मरियु फोर्स बैडजिंग उंदी. तर्वात फ्रंट लो वच्चे नंबर प्लेट ई फ्रंट ग्रिल के फिट अवुतुंदी. तर्वात इदी टोइंग पॉइंट फ्रंट लो इच्चिनारु. चाला हेवीगा उंदी बॉडी. सो मनकु स्टीयरिंग मेकानिज्म अयिते फ्रंट लो उंदी. सिंगल एक्टिंग पावर स्टीयरिंग ट्रैक्टर लो उंडेदी. तर्वाता इंजन टेक्निकल डीटेल्स गुरिंचि मात्लाडिते फ्रेंड्स ई ट्रैक्टर लो उन्न इंजन वच्ची 40 एचपी कैटगरी गल इंजन. इंजन टाइप वच्ची इनलाइन वर्टिकल 4 स्ट्रोक 4 सिलिंडर लिक्विड कूल्ड डायरेक्ट इंजेक्शन गल नॉन टर्बो चार्ज्ड डीजल इंजन. इंका इंजन योक सीसी वच्ची 2596 सीसी उंदी. एयर फिल्टर वच्चेसी ऑयल बाथ टाइप एयर फिल्टर उंदी विद प्री क्लीनर तो पाटु. इंका इंजन योगा रेटेड स्पीड वच्चेसी 2200 आरपीएम उंदी. इवे इंजन डीटेल्स मरियु इंजन योगा एग्जास्ट वच्चेसी बंडिक राइट साइड लो उंदी. अपड्राफ्ट टाइप एग्जास्ट. मनम ट्रैक्टर लोकी एक्केंदुकु इक्कड सिंगल फुट स्टेप प्लेटफॉर्म अयिते उंदी. तर्वात ई प्लेटफॉर्म वच्चेसी फ्लाट प्लेटफॉर्म अयिते कादु. ई ड्राइविंग सीट वच्ची अडजस्टबल ड्राइविंग सीटे. तर्वात ई स्टीयरिंग व्हील वच्चेसी 3 स्पोक स्टीयरिंग व्हील. ऑफ कोर्स इदी हाइड्रोलिक पावर स्टीयरिंग. తర్వాత డాష్ బోర్డ్ గురించి మాట్లాడితే ఫ్రెండ్స్ ఈ ట్రాక్టర్ లో డాష్ బోర్డ్ ఓల్డ్ టైప్ యాంటిక్ టైప్ ఉంది. ఇది వచ్చేసి ఇంజిన్ ఆయిల్ ప్రెజర్ గేజ్. మధ్యలో ఉన్న పెద్ద మీటర్ వచ్చేసి ఆర్పిఎం మీటర్ ప్లస్ అనలాగ్ హవర్ మీటర్ ఉంది. రెండు ఒకే దాంట్లో ఉన్నాయి. తర్వాత రైట్ సైడ్ లో పైన వచ్చేసి అది కూలింగ్ టెంపరేచర్ గేజ్ మరియు కిందది వచ్చి ఫ్యూయల్ గేజ్. ఇంకా ఈ ట్రాక్టర్ లో 12 వోల్ట్స్ మొబైల్ ఛార్జింగ్ పాయింట్ కూడా ఉంది. తర్వాత ట్రాన్స్మిషన్ సిస్టం గురించి మాట్లాడితే ఫ్రెండ్స్ ముందుగా ఈ ట్రాక్టర్ లో ఉన్న క్లచ్ వచ్చి సింగిల్ క్లచ్, డ్రై టాప్ సింగిల్ క్లచ్ అది. ఇంకా గేర్లు వచ్చేసి 8 ఫార్వర్డ్ గేర్లు మరియు 4 రివర్స్ గేర్లు ఉన్నాయి. గేర్ షిఫ్టింగ్ వచ్చి సెంటర్ షిఫ్టింగ్, చాలా స్మూత్ గా ఉంటుంది. గేర్ బాక్స్ వచ్చేసి కాన్స్టెంట్ మెష్ గేర్ బాక్స్. తర్వాత ఈ క్లచ్ పెడల్ మరియు బ్రేక్ పెడల్స్ ఒక అరేంజ్‌మెంట్ చూడండి, చాలా యూనిక్ గా ఉంది. తర్వాత ఫ్యూయల్ ట్యాంక్ యొక్క కెపాసిటీ వచ్చి దాదాపు 60 లీటర్ల వరకు ఉంది. ఇది రియర్ వ్యూ మిర్రర్. मन की फ्रंट व्यू अच्छे विधा उ मन की लफ्ट सैड पीटीओ लिवर अत मुक वेस्ते 540 स्पीड वस्तु मैं वन वेस्ते 1000 स्पीड वस्तु. रईट सैडे हाइड्रोलिक कंट्रोल लिवर्स वीट चप्पा पने लगे. तरवा ट्रैक्टर उ हाइड्रोलिक्स मालाते ट्रैक्टर मन की कैटगरी 2 टाइप ऑटोमेटिक डेप्थ एंड ड्राफ्ट कंट्रोल बॉश हाइड्रोलिक्स लिफ्टिंग कैपेसिटी वी 1450 केजील उ. తర్వాత ఈ ట్రాక్టర్ యొక్క రియర్ వ్యూ కి వస్తే మనకి ఫెండర్స్ అనేవి చాలా యూనిక్ గా ఉన్నాయి. ఈ ట్రాక్టర్ లో రైట్ సైడ్ ఫెండర్ కి నంబర్ ప్లేట్ వస్తుంది. తర్వాత ఇవి టైల్ లైట్స్, ఫ్లో ల్యాంప్, నెక్స్ట్
బాటిల్ హోల్డర్ ఇంకా సేఫ్టీ రిఫ్లెక్టర్ కూడా ఉంది. ఇది సేఫ్టీ రిఫ్లెక్టర్. నెక్స్ట్ ఇది టాప్ లింక్ కేటగిరీ 2 టైప్ హైడ్రాలిక్స్ అండ్ ఈ ట్రాక్టర్లో ఉండేది. తర్వాత పీటీఓ గురించి మాట్లాడితే ఈ ట్రాక్టర్లో ఉన్న పీటీఓ షాఫ్ట్ వచ్చి 6 span పీటీఓ షాఫ్ట్. పీటీఓ స్పీడ్లు వచ్చి 2 ఉన్నాయి, 540 మరియు 1000. ఈ ట్రాక్టర్లో ఉన్న ముందు టైర్ల సైజు వచ్చి 6x16 మరియు వెనకాల ఉన్న టైర్ల సైజు వచ్చి 13.6x28. ఇప్పుడు ఈ ట్రాక్టర్లో ఉన్న ఆయిల్ కెపాసిటీల విషయానికి వస్తే, ముందుగా ఇంజిన్ ఆయిల్ వచ్చి 5.5 లీటర్ల కెపాసిటీ ఉంది. ఎయిర్ క్లీనర్కి 0.7 లీటర్ల కెపాసిటీ, అంటే 700 మిల్లీలీటర్లు. నెక్స్ట్ ట్రాన్స్మిషన్ మరియు హైడ్రాలిక్స్కి కలిపి మొత్తం 35 లీటర్ల కెపాసిటీ ఉంది. పవర్ స్టీరింగ్ ట్యాంక్కి వచ్చి 2 లీటర్ల కెపాసిటీ. ఇంకా కూలింగ్ సిస్టమ్ యొక్క కెపాసిటీ వచ్చి 9 లీటర్లు. మరియు ఈ ట్రాక్టర్ యొక్క పూర్తి బరువు వచ్చేసి 1920 కేజీలు అయితే ఉంది. పడవ వచ్చి 3.38 మీటర్లు. గ్రౌండ్ క్లియరెన్స్ వచ్చి 36.5 సెంటీమీటర్లు ఉంది. తర్వాత చివరిగా ఈ ట్రాక్టర్ యొక్క లైటింగ్ సిస్టమ్ గురించి మాట్లాడితే, ఈ ట్రాక్టర్లో ఉన్న రియర్ టైల్ లైట్స్ వచ్చేసి ఎల్ఈడివి మరియు ఫ్రంట్లో ఉన్న హెడ్ ల్యాంప్స్ వచ్చేసి హాలోజన్వి. ఫ్రెండ్స్ చూసారు కదా ఫోర్స్ బల్వాన్ 400 సూపర్ ట్రాక్టర్ ఎలా ఉందో. ఈ వీడియో ఎలా ఉందో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మరియు ఈ వీడియో చూసినందుకు మీకు నా ధన్యవాదాలు.